안녕하세요. 회수하여 전화입니다. 저번주는 서울 투어 때문에 주말 라이딩을 못했는데 총 6명 라이딩을 할 예정이고, 오늘 또 코스는 한 110km 정도 라이딩을 할 예정입니다. 재밌게 라이딩하고 안전하게 하고 오겠습니다. 안녕하세요. 저기로 바로 온대. 안녕들 하세요. 날씨 죽이네. 갈 때는 앉아 좋겠다. 아니 합산부터 만바라고 방향 가야지. 아무도 없어. 꿀찌가 다 흘렀어요. 강력해 진짜. 꿀찌 안 온다. 우리 둘이만 라이딩 한 것 같은데. 우리 둘이 해야 돼. 아 그래? 남 걱정할 때가 아닌 것 같아. 너도 죽고 있어. 다들 코풀나 난리다. 바람 진짜 많이 분다. 오른쪽. 유다이. 다이. 조심히 들어가세요. 다음 주에 또 보자. 네. 바람에 탈탈탈 털렸어. 자전거 날아가는 줄 알았어 진짜. 휘청이죠. 나 진짜. 우리 자전거로. 자전거로 택배에서 쳤어요. 그게 바로. 오늘은 진짜 뒤질 것 같아. 초속 14. 돌았다 우리는. 우린 도른 거였다.